저희 집에 알진 매트를 시공한 영상을 올리고 이렇게 층간소음에 관심이 많구나 한 번 더 느꼈어요. 이 매트는 2.3 두께로 층간소음을 62.3% 완화했다는 자료가 있다고 해요. 하지만 댓글 주신 것처럼 발망치를 안 하려고 노력하고 슬리퍼도 양가가족 것까지 주문했답니다. 색상 무늬와 물이 떨어지면 어떡하냐는 질문이 있었는데 저는 감성적인 게 좋아서 코튼 베이지색으로 했고 물이 떨어져도 엄청 밀착 시공이 되어 있어서 하나도 스며듦이 없더라고요. 만약 물을 많이 쏟았으면 바로 매트를 빼서 말려주었다가 쏙 끼워주면 된대요. 커넥터가 있어서 액체류가 바닥에 유입되는 걸 막아준다고 하니 참고하세요. 알진 매트 하이엔드 시공 매트를 시공하기 전에는 여러 번 벨을 누르셨었는데 요즘은 한 번도 안 오셔서 조금 안도하고 있어요. 하지만 저희가 늘 발망치 조심하면서 노력할게요.